হম্মা জানিলু, বিবারত কত সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিলো আহাসু। এরে দৌ এগো ইলতাই অনুপ্রভু, নবদ্বীপর অনুপ্রভু। অনুপ্রভু ইলতাই অনুরাধার প্রভু। অনুরাধা আসিলিতাই মণিপুরর রাজাগিরক ভাগ্যচন্দ্রর জিলক অনুরাধা। তেই নিংকরেসিলি বুলিয়া তেইর নাঙেই এরে দৌ এগোর নাংহান ইলতা অনুপ্রভু। আমি কতদিন আগে গেসিলাঙ্গাতা নবদ্বীপে, উপেইত মোর দাদা বারো মামার ফুলহানি গঙ্গা ইমার উরখাত থইয়া আহানিরকা কামহান হবা ইয়া আমার নিয়ম লইয়া গেলগা। আমি আসিলাঙ্গাতা রাজবাড়িত যেপেইত অনুপ্রভু আসে। তারে গৌরাঙ্গ মহাপ্রভু বুলিয়াও মাত্তারা। তানু ইলতাই মণিপুরর মানু। মণিপুরত্ত আহিয়া নবদ্বীপে অনুপ্রভুরে এলা হুনুয়ানিকা 40গো মানুর দলহান মাহানাই আসিলাগা। আমি গেসিলাঙ্গা সময় হানাত তানুরে গিয়া পেইলাঙ্গা, তানুর নিঙহান দেহিয়া মি খাংলাগলু, দৌগরে এলা হুনুয়ানিকা আহাসিতা তানু। মণিপুরত্ত 40গো মানুর দলহান বিয়ান মাদান বহিয়া তানু এলা হুনুইতারা, উতার মিকুপখানি হাবির লগে মি এপেই বাগন দিলু। ফাল্গুনর পূর্ণিমাত গৌরাঙ্গ মহাপ্রভু জরম অসিল, তার জরমনার উদ্দেশ্যহান কিহান আসিল, এরে ইয়ারি এতা তানু নিজর ঠারে নুংশি করে এপে মাঝে দিয়া আসি। নবদ্বীপে অনুপ্রভুরে অনুরাধাই লিংখাত করিয়া মীরার সাদে ভজন করিয়া আছিল বুলিয়া হুনেছু। ঔহানে তানুর পেইর মানুয়ে এই অনুপ্রভুরে জবরিয়া নিংকরতারা। মহারাজায়ও তানুর মানু আনিয়া বহুইয়া থইয়া দৌগরে লাতকরানির ব্যবস্থাহান, থৌরাংহান জবর হবা করিয়া থসে। তানু নিজর নিয়ম নীতিল দৌগ আজি পেয়াও সেবা করিয়া আসি। পার্থ রাজসি অধর্মং ধর্মমিতি যা মন্যতে তমসাবৃতা। সর্বার্থান বিপরীতাংশ্চ বুদ্ধিঃ সা পার্থ তামসী ধৃতা যয়া ধারয়তে মনে পনঃ প্রাণেন্দ্রিয়ক্রিয়াঃ। যোগেন ব্যভিচারিণা ধৃতিঃ সা পার্থ সাত্ত্বিকী। যয়া তু ধর্মকামার্থান ধৃতা ধারয়তে অর্জুন। প্রসঙ্গেন ফলাকাঙ্ক্ষি ধৃতিঃ সা পার্থ রাজসী। যয়া স্বপ্নং ভয়ং শোকং বিষাদং মাদমেব চ। ন বিমুঞ্চতি দুর্মেধা ধৃতিঃ সা পার্থ তামসী। সুখং তিদানীং ত্রিবিধং শৃণু মে ভরতর্ষভ। অধ্যাসাদ্ রমতে যত্র দুঃখান্তশ্চ নিগচ্ছতি। যত্তদগ্রে বিষমিব পরিণাম্যমৃতোপমম্। তৎ সুখং নবদ্বীপর পবিত্র গঙ্গাহানর পারগত বহিয়া মরগর গিরকে গীতাহান পাঠ করের। এগদে বারো দাদার ফুলহান বিসর্জন দেনার থৌরাংহান চলেছে। কতি যে হবা মুহূর্তহান, এরে মুহূর্তহান মি তুমি হাবির লগে বাটন দিল আজি। ব্যাঘ্র গর্ত শতগুণশতম্, বাবা। বাবা না? পার্থ। পার্থ সিংহ দেব, মানে পার্থ সিংহ এসে তাদের। ওর বাপক। রাধিকা মোহন সিংহ। রাধিকা মোহন সিংহ দেব, মানে পার্থ দাস এসে তাদের। ওর বাপক। রামমোহন সিংহ। রামমোহন সিংহ দেব, মানে পার্থ দাস এসে তাদের। তোর